అనకాపల్లి జిల్లా అచ్యుతాపురం మండలం వెదురువాడలో కొండా పోరంబోకు స్థలం సాగుదారులకు పట్టాలు ఇచ్చారు. ప్రభుత్వం అవసరం కోసం వెనక్కి తీసుకున్నారు. 100 ఎకరాల్లో 120 మంది లబ్ధిదారులు ఉన్నారు. వీరంతా ఉపాధి కోల్పోయారు. అప్పట్లో పరిహారం ఇస్తామన్నారు. ప్రభుత్వం తీసుకున్న భూమిలో ఎస్సీజెడ్ పునరావాస కాలనీ, జగనన్న కాలనీ నిర్మాణం చేశారు. భూమిని ఇచ్చిన పట్టాదారులు మాత్రం మర్చిపోయారు. 5 ఏళ్లుగా పరిహారం అందలేదని లబ్ధిదారులు ఆందోళన చేస్తున్నారు. సిఐటి నాయకుడు రంగల రాము, రైతు సంఘ నాయకుడు కర్యాపురం మీడియాతో మాట్లాడుతున్నారు. చూద్దాం. అచ్యుతాపురం మండలంలో ఉన్నటువంటి వెదురువాడ రెవెన్యూలో సర్వే నెంబర్ 1లోని సుమారు 142 మంది పేదలకి 2005లో ప్రభుత్వం పట్టాలు అనేది ఇవ్వడం జరిగింది. ఆ యొక్క పట్టాలు ఇచ్చారు తప్ప సరైనట్టు అద్దులేసి సర్వే చేసి భూములు అనేది ఇప్పటికి కూడా అప్పగించలేదు. ఆ స్థలంలోని ఏపీఎస్కు 30 ఎకరాలు భూమి కావాలని చెప్పేసి తీసుకోవడం జరిగింది. దాంట్లో ప్రభుత్వం జగనన్న ఇల్లులు పేరుతోటి 10 ఎకరాలు అనేది తీసుకున్నారు. ఆ 10 ఎకరాలు తీసుకున్నప్పుడు ఇక్కడ ఉన్నటువంటి సర్పంచులు, అన్ని రాజకీయ పార్టీ నాయకులు పెద్ద ఎత్తున ఆందోళన చేయడం జరిగింది. జరిగినప్పుడు అక్కడ ఉన్నటువంటి అధికారులు అందరూ కూడా 18 లక్షల రూపాయలు ఎకరాకి ఇస్తామని చెప్పేసి హామీ ఇచ్చారు. హామీ ఇచ్చి నేటికి 2 సంవత్సరాలు అవుతున్నా సరే నేటు కూడా పరిష్కారం చేయకుండా నేడు రేపు అని చెప్పేసి తిప్పుతున్నారు తప్ప ఈ పేదల సమస్య అనేది పరిష్కారం చేయడం లేదు. ఇంకొక 2-3 నెలల్లో లేదా 6 నెలల్లో ఎలక్షన్లు రాబోతున్నాయి. ఈ 5 సంవత్సరాల కాలంలో ఈ సమస్య పరిష్కారం కాలేదు. మళ్ళీ ఎలక్షన్లు రాబోతున్నాయి. ఇప్పటికైనా ఇక్కడ ఉన్న ప్రభుత్వ అధికారులు బాధ్యత ఎందుకోసమంటే ఈరోజు ప్రతి ఒక్క పేదవాడు భూమి జరైతో సమానంగా నష్టపరిహారం ఇవ్వాలని చెప్పేసి 2013 భూసేకరణ చట్టం చెబుతుంది. మరి ఆ చట్టాన్ని అమలు చేయకుండా ఇక్కడ ఉన్న అధికారులు తాత్సారం చేయడం చాలా దుర్మార్గం. ఈ యొక్క సమస్యని ఈ యొక్క అధికారులు లేదా జిల్లా కలెక్టరు వెంటనే జోక్యం చేసుకొని ఏదైతే ఇప్పుడు జగనన్న కాలనీలో తీసుకున్నటువంటి భూములు ఉన్నాయో ఆ భూములకి 18 లక్షల రూపాయలు ఇస్తున్నామని చెప్పేసి హామీ ఇచ్చారు. ఆ హామీని వెంటనే అమలు చేసి ఆ యొక్క భూములు ఎవరైతే 142 బాధితులు ఉన్నారో వాళ్ళందరూ కూడా వెంటనే రీసర్వే చేసి అద్దులేసి భూమి అప్పగించాలని చెప్పేసి మేము సిపిఎం పార్టీ డిమాండ్ చేస్తాం. ఇలాగా ఏపీఎస్ గవర్నమెంట్ వాళ్ళు 30 ఎకరాలు తీసుకుంటున్నారని చెప్పారు. తీసుకున్న తర్వాత వాటికి పేమెంట్ వచ్చిందని జనాలు అందరికీ చెప్పడం జరిగింది. అయితే చెప్పిన వెంటనే మా వాళ్ళు చాలా ఆనందపడ్డారు. కానీ తీరా చూసే టైంలో డబ్బులు అయితే చేతికి ముట్టలేదు. తర్వాత మళ్ళీ అదే 9 ఎకరాలు గవర్నమెంట్ తీసుకుంది. 9 ఎకరాలు జగనన్న కాలనీ కూడా ఇవ్వడం జరిగింది. వాళ్ళు కూడా ఇల్లులు కట్టుకోవడం జరిగిపోయి కానీ ఈ ప్రజలకి న్యాయం చేయలేదు. ప్రభుత్వాలు పార్టీలతో సంబంధం లేదు, జెండాలతో సంబంధం లేదు. పేదల్ని దాడి చేయడం కోసం అన్ని ప్రభుత్వాలు, అన్ని పార్టీలు అదే పద్ధతుల్లో వ్యవహరిస్తున్నాయి. ఇప్పటికే వచ్చే ఎన్నికలు ఉన్నాయి. మొన్న జగనన్న సురక్షలో కూడా హామీ ఇచ్చారు, మేము సమస్య పరిష్కారం చేస్తామని. ఆ జగనన్న సురక్ష అయిపోయి ఈరోజు నెల దాటిపోయింది. ఆ రోజు కూడా హామీ ఇచ్చారు ఎమ్మెల్యే గారు, మేము వీళ్ళకి మీకు డబ్బులు ఇస్తామని చెప్పి. దానికి మనమేనే తగులు 30 ఎకరాలు మేము ఏ విధంగా ఇవ్వాలి? కొంతమంది అందరికీ సరిపోవు కదా, ఏ విధంగా ఇవ్వాలని చెప్పి మన మీదే తగాద పెడతారు. మనం 2 ప్రతిపాదనలు చెప్పాం. ఒక ప్రతిపాదన ఆ 30 ఎకరాలకి 8 మందికి ఇస్తారు, 8 మందికి ఇవ్వండి, మిగతా వాళ్ళకి సబ్డివిజన్ చేసి పాస్ పుస్తకాలు చేసేయండి అని ఒక ప్రతిపాదన చెప్పాం. రెండో ప్రతిపాదన చెప్పాం, ఈరోజు 30% మీరు తీసుకున్నారు, 100 ఎకరాల్లో 30 ఎకరాలు తీసుకున్నారు కదా, 30% మా పాస్బుక్లో తగ్గించండి, 30% అందరికీ అమౌంట్లు ఇవ్వండి అని రెండో ప్రతిపాదన చెప్పాం. ఈ 2 ప్రతిపాదనలో ఏ ప్రతిపాదన అమలు జరిపినా ఈరోజు పరిష్కారం అయిపోద్ది. కానీ ఉద్దేశపూర్వకంగానే డబ్బులు ఎగ్గొట్టాలని, ఈరోజు ప్రభుత్వానికి డబ్బులు మిగిలించాలని ఉద్దేశంతోనే ఈరోజు అది అమలు చేయడం లేదు. ఇప్పుడు